자, 그럼 지금부터 본격적으로 경험률 산출에 대해서 알아보도록 하겠습니다. 먼저 예상임금 상승률. 예상임금 상승률은 연금 채무와 손익에 가장 큰 영향을 미치는 요소다. 그리고 이제 승급지수, 셀러리 스케일이라는 것은 이제 BX로 표시했고, 기준 연령 대비 1년 단위의 연령별 임금 급여지수 테이블 또는 이제 식으로 나타내기도 합니다. 그래서 특정 연령 X의 승격지수 반영한 임금은 이렇게 요 식으로 나타낸다는 거 1장에서 배웠고, 그래서 이제 문제를 직접 풀어보면 2014년도 첫 해 기출문제네요. 문제 3-8번 한국연금의 보전급여가 30세가 120 얼마 32세가 130 얼마일 때 급여지 이 승급지수죠. 30대가 1로 할 때 32세는 얼마인가. 이건 쉽죠? 직접 대비해서 풀면 되니까 한번 직접 작성해 보시고, 다 작성했으면 답을 확인해 보도록 하겠습니다. 답을 산출해 보게 되면 이거에 공식에 그냥 그대로 대입을 하게 되면 1.0795가 나오네요. 자, 다음은 승급지수와 연간 임금 상승률을 엑셀 명부를 사용해서 한번 직접 실습을 해보도록 하겠습니다. 평가일 기준에서 6개월 이내의 명부를 사용해야 합니다. 이 승급지수 계산할 땐. 그다음에 가능하면 직군별로 구분해서 산출하는 게 좋습니다. 구분해서 산출할 수 있다면. 그래서 이제 문제, 실습 문제 3-9번. 이 실습, 지금 이 엑셀 이제 실습할 건데, 이 엑셀은 여러분이 만약에 이제 퇴직연금부서에 발령받는데, 증권회사나 이제 은행 같은 경우에는 계리사가 한 명인 곳도 많습니다. 계리사 한 명인 곳이면 따로 배울 곳도 없고, 그러니까 지금 배울 때 제대로 배우시고, 가서 이제 뭐 승급지수 계산하거나 탈퇴율 계산하는데 계산 못한다 그러면, 엑셀 한 번도 해본 적 없다 그러면 무시당하니까 지금 한번 잘 보시고, 그 다음에 더 중요한 건 실습을 한번 해보면 훨씬 더 이 기억이 오래 갑니다. 외워진 게. 그러니까 그 다음에 이 실습할 때 지금은 이제 먼저 쭉 보시면서 제가 설명을 드리면서 다 설명을 드리면서 시연을 할 테니까 쭉 보면서 따라하지 마시고 쭉 본 다음에 다 끝나고 나서 제가 다시 이제 직접 해보세요라고 했을 때 그때부터 하시면 됩니다. 따라서 하시면 금세 까먹으니까 설명을 드릴 테니까 설명 듣는 대로 이제 설명 듣고 그 다음에 시연하세요. 자, 이제 그 문제 3-9번 실습. 다음에 예상 임금 탈퇴율 산출 프로세스에 빈칸을 채우시고, 주어진 실습 파일 승급률 탈퇴율 실습 V1 이거 이제 그 다운받을 수 있습니다. 저기 이 교재 다운받는 곳하고 같은 곳에 있죠. 그 다음에 이 명부를 기준으로 승급지수 BX와 임금 상승률 1 플러스 BX를 엑셀을 사용하여 산출하시오. 그러면 이제 저희가 이 승급지수와 연령별 임금 상승률을 계산하는데, 이거의 주된, 그러니까 처음 시작은 Y는 A, X 플러스 B. 이거에 의해서 이 X가 이제 연령입니다. 연령이고, Y가 예상 임금이고, 그러면 연령별로 Y를 계산하기 위해서 이 선형으로 된 이 식을 만드는 겁니다. 이걸 회귀 분석을 통해서. 그럼 이게 만들어지게 되면 연령별로 이제 임금을 만들 수 있으니까, 이게 만들어지고 나서 이걸 만들기 위해서 이제 그 조평균을 사용하고, 이 평균은 전체의 평균인데 조평균이라는 건 그 특이자를 제외하는 겁니다. 그러니까 입사 연령 그 특정한 입사 연령에 있는데, 예를 들면은 이제 그 기사 아저씨들 45세에 입사를 해가지고 2년 차뿐이 안 되는데, 이런 분도 다 이 계산할 때 다 집어넣으면 이제 약간 착오가 일어나니까 이런 그 정상 인원만 대상으로 해서 산정을 합니다. 그래서 평균 임금하고 조평균 임금은 다르겠죠. 평균 임금은 전체 그냥 그 특이자도 다 포함되지만, 이 조평균 임금에는 특이자 제외된다는 거. 그래서 그걸 갖다가 가지고 Y는 AX 플러스 B를 만듭니다. 이때 Y는 뭐에 의해서? 최소자승법
자승법, 제도 자승법에 의한 회귀 분석으로 합니다. 이걸 갖다가 뭐 선형 회귀법이라고도 하기도 하고, 그래가지고 이게 산정이 됐으면, 그러면 그 다음부터는 쉽습니다. 그럼 저희가 보정 임금을 구할 수 있죠. SX를 구할 수 있고, 그다음에 저희가 앞에서 배운 SX 플러스 1, SX는 BX 플러스 1이죠. 그러니까 이거에 의해서 BX도 계산이 되고, SX와 BX가 계산이 되게 되면 연간 임금 상승률 1 플러스 BX도 계산이 됩니다. 이 순서대로 3번, 4번, 5번 이렇게 계산이 된다는 거. 요 순서가 되게 중요합니다. 요 순서를 알고 있어요. 보정임금 계산하고 승급지수 계산하고 연령별 임금 상승률을 계산한다. 이게 왜 중요하냐면 나중에 이제 공식 외울 때 너무 편하기 때문에. 그래서 이제 그 승급지수는 이제 급여지수라고 얘기하기도 하고, 연간 임금 상승률은 예정 승급률, 경험 승급률, 연령별 임금 상승률 이렇게 쓰기도 합니다. 이렇게 쓰기도 하니까 이렇게 알아두시면 되고, 저희가 이제 엑셀 갖다가 하다 보면, 엑셀 갖다가 이제 배우면, 엑셀 이렇게 이제 요 상태로 배울 텐데, 조평균 임금을 갖다 계산합니다. 조평균 임금. 조평임금이 뭐라 그랬죠? 특이자 빼놓고 나서 24세 평균 임금, 25세 평균 임금 이런 걸 쭉 계산하는 거고, 그다음에 회귀 분석을 통해 가지고 A하고 B를 구합니다. A하고 B를 구하는 건 요즘에는 너무 쉽게 돼 있죠. 그다음에 이게 구워지게 되면, 그러면 보정 임금은 15세 놓고 나서 Y는 AX 플러스 B에, 이게 15세 놓고 26세 놓고 하면 쭉 계산이 되겠죠. 그러면 보정임금이 계산이 될 거고, 보정임금이 계산이 되게 되면 아까 말씀드린 것처럼 승급지수가 계산이 될 거고, 승급지수가 계산이 되면 임금 상승률이 계산이 될 거고, 그렇죠? 그럼 이제 저희가 문제에서 가장 많이 쓰이는 공식 중에 하나가 이 공식이에요. 예를 들면 33세 B33을 계산하려고 그러면 이렇게 계산할 수도 있고, 아니면 B1 플러스 B32, 1 플러스 B31 이렇게 쭉 해가지고 B28, 이게 이제 B28이 요거니까 이렇게 해서 이렇게 6.4502가 나올 수도 있고, 또 그 다음에 2.81, 여기 B21은 2.8167인데, 요거 계산할 때 요거 B20 여기 B20이죠. 이게 B20, 1 플러스 B19, 1 플러스 B18 쭉 해가지고 1 플러스 B15 플러스 곱하기 B15 이렇게 계산할 수 있습니다. 그런데 그러니까 이걸 갖다가 이게 공식에서 많이 이제 계산할 때 공식에서 이게 많이 사용되는 공식인데, 이게 외워지기도 힘들고 금태 까먹으니까 이렇게 외우지 말고 그냥 이 B 승급지수를 갖다 계산하는 이 승급지수는 위에서 이 전체를 곱해가지고 계산해도 되고, 그냥 아무데나 이렇게 쭉 가다가 이렇게 기억자 꺾어지기만 하면 됩니다. 이렇게 이거 곱하기 쭉, 이거 곱하기 쭉, 아니면 처음부터 쭉 계산해서 쭉 가도 되고, 그러니까 어떻게 하든 이건 다 성립이 됩니다. 여기까지. 그러니까 이렇게 계산이 된다는 거 아시고, 자 그러면 지금부터 실습을 해보도록 하겠습니다. 이게 보시면 이게 이제 표준 입사자 연령별 이제 분포입니다. 입사자 연령별 분포고, 24세 1명, 26세 그 1년 미만 2명, 2년 그러니까 1년 이상 1명, 이렇게 쭉 인원이 쭉 나와 있는 겁니다. 그리고 23세부터 33세까지 요때 들어온 사람들만 정상적으로 하고, 이러면 뭐 사장님, 기사분 같은 경우에 이렇게 들어가 있다 그러면 이런 거는 인원에서 제외하는 겁니다. 그래서 요거는 이제 인원 분포고, 그 인원 분포에 따른 아까 24 한 명이 지금 194만 원을 받는 거죠. 이렇게 돼 있고, 여기 보면 이제 이거는 27세 1년 차, 27세 1년 차는 3명이 있네요. 그렇죠? 이런 식으로 되어 있는 분포입니다. 그래서 이게 연령별로 되어 있고 연차별로 되어 있고, 이걸 쭉 합산을 하게 되면 이렇게 쭉 연령 분표에서 이제 합산이 쭉 나와 있죠. 이렇게 쭉 나와 있고, 이제 합산된 금액이고, 그러면 이제 지금부터 이제 계산해 보죠. 먼저 아까 그 인원을 가져와야 되니까 인원이라고 쓰고,
인원은 인원분포에서 아까 21세 인원 한 명도 없죠? 예, 그러면 이렇게 해서 가져오고, 이거 여기 나와 있는 거 드래그 버튼 2개 더블 클릭하면 쭉 다 그냥 밑에까지 쭉 계산되죠? 이거 아시죠? 그러면 466명이고 쭉 드래그 됐고, 그러면 그 다음에 여기다 연령을 다시 쓰고, 연령을 가져오죠. 옆에 있는 거 연령을 가져오고, 그 다음에 드래그 버튼 더블 클릭하게 되면 밑에까지 쭉 채워지고, 그 다음에 이제 한번 보죠. 지금 이제 저희가 할 게 y는 ax 플러스 b를 갖다 할 거라고 했죠. 그러면 제일 먼저 할 게 뭐라 그랬죠? 1번이 조평균임금 계산하고, 그 다음에 두 번째가 뭐 한다 그랬어요? 최소자승법에 의해 가지고 y는 ax 구하고, 그거에 의해서 뭘 구하죠? 보정임금 xx를 구하죠. 3번 그냥 SX로 쓸까요? 보정임금 SX를 구하고, 그 다음에 또 저희가 뭘 구하죠? 그 다음에 4번 승급지수 BX를 구하죠. BX를 구하고, 그 다음에 연간 임금 상승률 구하죠. 1 플러스 BX 이렇게 연간 임금 상승률을 구하죠. 이렇게 해서 구하는 겁니다. 지금 여기까지 끝나면 끝나는 거고, 그러면 조평균은 아까 말한 것처럼 지금 이 임금은 원래는 이제 여기에 이렇게 임금이 들어가 여기 아까 말한 것처럼 사장님 기사분이 지금 46세인데 지금 2년 차에 500만 원을 받고 있다. 그러면 이거 갖다 그냥 이렇게 0으로 지워버리는 겁니다. 지워버리고 요 안에 정상 임금만 기준으로 해서 이제 지금 조평균 임금을 계산하는 거고, 그러면 어떻게 계산해야 되죠? 위에는 필요 없고 여기서부터 이거는 임금을 갖다가 인원수로 나눠야지 한 명당 1인당 인원이 나오죠. 그러면 1491이 나왔고, 드래그 쭉 하게 되면 여기 6명이니까 27살에는 302만 원, 그다음에 320만 2천 원이죠. 쭉 이제 연령별로 나왔죠. 조평균이 나왔고, 그러면 24세부터 있죠. 그 전에는 없고, 그러니까 24세부터 요 46세까지 연령별 조평균 임금이 쭉 나왔어요. 그러면 요걸 갖다가 요걸로 y는 ax 플러스 b를 찾으려고 합니다. 그럼 어떻게 해야 될까요? 자, 해야 되는 게 이 삽입에서 여기 이 그래프 분산형 분산형을 구하면 이렇게 분산형 차트가 나오죠. 그러면 지금 아까 24세에 200만 원 정도 두 명 있네, 그렇죠? 40세에 지금 한 550만 원도 받는 사람 있고, 쭉 이제 요 인원대로 해서 쭉 지금 분포가 나온 거죠. 이 분포를 해서 y는 ax 찾으려고 그러면 요즘에는, 예전에는 제가 한 15년 전에 처음 시작할 때는 그 뭐 편차 구하고 해가지고 직접 이 최소자승법을 사용을 해가지고 여기서 엑셀에서 계산해가지고 했는데, 지금은 그렇게 할 필요 없습니다. 지금은 그냥 바로 나와버리니까 추세선이라고 해서 바로 나오죠. 이 추세선에 보게 되면 추세선 클릭하고 선형 클릭하게 되면 여기 나오죠. 점이 쭉 찍히잖아요, 그렇죠? 추세선이 나오고, 이 추세선에 대한 수식을 갖다가 차트에 표시하게 되면 이게 차트에 y는 ax 플러스 b가 나왔죠. 저희는 이것만 있으면 되는 거니까. 그러면 이게 지수로 나와 있으니까, 지수로 나오면 요거 이렇게 클릭한 다음에 이거 클릭하면 차트 옵션이 나오고, 요거 클릭하게 되면 레이블 옵션이라고 나오죠. 레이블 옵션 안에 보게 되면 여기 범주가 지금 지수니까 이제 숫자로 바꿔주면 이렇게 숫자가 나오죠, 그렇죠? 그러면 숫자로 이렇게 나오니까 여기 보게 되면 여기 최소 자승법이라는 게 뭐냐면, 저희가 평균 지난번에 확률할 때 평균 배웠었죠. 편차가 앞뒤로 플러스 마이너스 다 합치게 되면 0이 되는 게 평균이었죠. 또 똑같이 편차가 이렇게 있는데 이 편차들이 그러니까 편차가 플러스도 있고 마이너스도 있고 있는데, 가장 적은 편차가 나오는 값을 이렇게 일직선으로 그은 겁니다. 이렇게 일직선으로 그은 거고, 그러니까 요게 요 일직선의 의미는 요 편차들을
편차들이 가장 적게 나오는 일직선을 이게 말하는 거고, 그게 y는 이렇게 나오는 겁니다. 그래서 저희는 이제 요거만 필요하니까 요거를 복사를 해서 여기다 놓을까요? 여기다가 한번 놓고 여기다 놓겠습니다. 여기다 놓고 그러면 A는 뭐겠어요? AXB 했으니까 요거 A는 요거 192,800원 컨트롤 C 한 다음에 여기다가 A는 붙여놓고 그 다음에 B는 뒤에죠? 뒤에 이거 마이너스 2,237,103원 컨트롤 C 한 다음에 컨트롤 V 붙여놨습니다. 그러면 지금 이게 저희가 이제 그 보정임금 SX를 구할 건데 이 보정임금은 그러면 이제 바로 나왔죠. 여기에는 조평균 임금에는 이제 이거 안 나와 있지만 저희가 이 일직선을 구했으니까 모든 연령에 대해서 다 이제 다 구할 수 있죠. 여기는 이제 46세까지 뿐이 안 나왔는데 뭐 55세까지라고 한다 그러면 55세까지 다 나오겠죠. 그러면 이거는 뭐죠? 이거는 AX 곱하기 X 21세 그쵸? 플러스 B 이거잖아요. 그쵸? 이건데 이제 요건 변하면 안 되니까 이거 갖다가 이제 고정시켜야겠죠? 그러면 F4를 누르게 되면 고정되는 거 다 아시죠? F4를 누르고 AA는 지금 다 F4를 눌러서 요거 AA는 고정됐고 그러면 이렇게 나왔고 그 다음에 쭉 누르면 더블 클릭하게 되면 다 이제 보정임금이 다 나왔죠. 그쵸? 보정임금이 다 나왔죠. 여기는 마지막 합계니까 빼고 그래서 55세까지 보정임금이 쭉 다 나왔습니다. 60세면 60세까지 하면 되는 거고 그 다음에 나왔으니까 저희가 그러면 BX 승급지수를 계산해야겠죠. 승급지수는 먼저 이거 나누기 이거 2키라면 1이 되는 거죠. 그쵸? 1이 되는데 여기서부터 이제 밑으로 가려고 그러면 하나는 여기서 분모는 분자만 계속 바뀌어야 되는 거죠. 그러니까 분모는 고정을 하고 더블 클릭하게 되면 쭉 나오죠. 그렇죠? 그러면 이 S 21세 181만 이건에 대한 비율이죠. 그렇죠? 쭉 비율이 나중에 55세까지 나오는데 46세는 뭐죠? 비율이 3.6이죠. 그렇죠? 630만 원 이거에 대한 비율이 3.7이라는 얘기고 그게 688만 원이라는 얘기고 그다음에 임금 상승률은 그러니까 요거는 이제 여기는 연간 임금 상승률입니다. 연간 임금 상승률을 어떻게 계산하죠? 요것도 사실은 똑같죠. 이걸로 해야 되고 이걸로 해야 되고 이거 똑같은 거니까 그럼 이제 이걸로 한다고 치면 저희가 이렇게 지금 이걸 어떻게 요걸 갖다가 이제 어떻게 계산하느냐 아니면 여기서부터 계산하느냐 이제 약간 헷갈리실 텐데 보시게 되면 이렇게 하면 안 되죠. 자 이제 보면 제가 먼저 여기는 요거분에 이렇게 하겠죠. 그래가지고 이건 연령별이니까 쭉 하게 되면 연령별 24세 여기 24세 요거 여기 24세의 임금 상승률이 그러니까 1년 연간 25세의 임금 상승률이죠. 이건 그렇죠? 이게 왜 이렇게 되냐면 보시면 여기 21세가 있죠. 그렇죠? 21세가 있으면 이거 22세가 있고 22세의 임금은 S22는 뭐죠? S21의 임금 상승률 이거죠. 임금 상승률 H가 이게 이제 B21이 되겠죠. 그렇죠? 그러니까 B21을 기준으로 해 가지고 그러니까 S22는 그러니까 이게 이쪽으로 가게 되면 어떻게 되죠? S21 이렇게 되죠. 그럼 이게 1 플러스 B의 21. 그래서 이게 B21이 된다는 거. 요거 이제 알아두셔야 되고. 그래서 보시게 되면 아까 했던 거 40대를 한번 기준으로 해서 제가 볼드 처리한 다음에 보면 지금 이 BX가
3.0220이죠. 그렇죠? 그럼 이걸 갖다 계산하기 위해서 어떻게 계산하냐면 여기다 한번 볼까요? 여기다가 는 곱하기가 뭐죠? 엑셀에서 곱하기 하려고 그러면 프로덕트죠. 그렇죠? 프로덕트로 해서 여기서부터 여기까지 쭉 계산하고 엔터 치면 똑같아졌죠. 그렇죠? 줄여보면 똑같아졌죠. 그렇죠? 이거는 여기가 1이니까 이렇게 기억자기로 되는 거죠. 그러면 나 이렇게 하지 말고 여기서 꺾고 싶다. 그러면 계산해 볼까요? 요거 대신에 여기까지만 하고 잠깐만요. 이렇게 해서 여기서 요거 대신에 요거까지만 이렇게까지만 하고 나머지 곱하기 기억자를 꺾어주니까 이거 곱하기 하면 똑같죠. 그러니까 이거는 이렇게 곱했잖아요. 지금 그쵸? 이렇게 곱해도 이게 나오고 그러니까 어디를 통해서 그러니까 bx는 바로 위에서부터 쭉 곱하는 어느 순간에 꺾어지든지 기억자를 꺾어지면 값은 항상 같다. 그러니까 이게 이제 증명이 됐죠. 증명이 됐고 그럼 이게 맞는지 안 맞는지 이게 지금 답을 숨기 아니라 해봤으니까 이게 지금 요랑 맞으면 되죠. 여기 지금 요거하고 요거의 차는 지금 다 0이죠. 다 0이니까 요거 지금 이게 원래 답이니까 제대로 지금 수행이 됐구나라는 걸 알 수 있죠. 그렇죠? 자, 여기까지 이렇게 해서 이제 그 엑셀에서 이 BX 보정임금하고 승급지수하고 연령별입니다. 연령별 임금 상수를 계산하는 거 지금 다 끝냈습니다. 자, 그러면 직접 이제 엑셀에서 한번 해보세요. 다 하셨으면 이제 본문으로 돌아와서 지금 B33은 이제 말씀 것처럼 이거는 이거부터 쭉 곱해가지고 올라가서 이제 꺾어지면 된다고 했죠. 그다음에 B21은 이거는 여기서부터 쭉 곱해져가지고 여기까지 올라가는 거. 그래서 B21은 1 플러스 이거 B20, 1 플러스 B20 곱하기 1 플러스 B19 쭉 곱해가지고 1 플러스 B15, 그다음에 B15. B15는 1이니까 그래서 이렇게 나오고 이건 다시 이게 이쪽으로 가게 되면 이거는 이렇게 되고 또 이렇게 나타낼 수 있다. 그러니까 요걸 갖다가 요거에서 요 바로 위에서부터입니다. 또 쭉 이렇게 하게 되면 언제나 성립한다는 거. 요걸 알고 있으면 문제 푸는데 되게 도움이 많이 됩니다. 그러면 직접 문제를 한번 풀어보면 문제 3-10번 15년 연금 기출 문제. 연령별 임금 상승률은 다음과 같이 산출된다. 20세 임금이 200만원, 40세 임금과 승급지수 B40을 구하시오. 기준 연령은 20세고 BX는 이렇다. 그 다음에 FX가 이렇고 연령 이렇게 된다. 자, 그러면 이 문제를 딱 보면 직감적으로 이 B40과 관련이 있고 그 다음에 이 BX는 이 대문자 BX 이거는 혼자 쓰이는 게 아니죠. 항상 1 플러스 BX 이 형태로 쓰일 거잖아요. 그러니까 이 형태로 바뀐다는 걸 알고 있어야 돼요. 이 BX는 혼자 따로 쓰이는 적이 없습니다. 그럼 이거는 BX는 FX 1.02 FX 플러스 1 빼기 1이죠. 그렇죠? 이거 넘어가게 되면 1 플러스 BX 이거는 이렇게 되고 이거는 FX가 50분의 X제곱 이거는 50분의 X 플러스 1의 제곱이니까 1.02 50은 서로 나가니까 X제곱분의 X 플러스 1의 제곱 이게 되겠네요. 그쵸? 그래서 하여간 그러면 이제 제가 S40 구하려고 그러면 S40은 뭐죠? S20 B40 B20 이거 1이니까 상관없고 이거 200만 원이고 그럼 B40만 구하면 이건 다 구해지네요. 그렇죠? 그럼 B40은 어떻게 구하죠?
B40은 저 했던 것처럼 SX에서 BX 1 플러스 BX가 이렇게 있을 때 여기 B40이 있으면 1 플러스 B39부터 쭉 곱해지겠구나 하는 거 알겠죠? 그러면 B40은 1 플러스 B39부터 1 플러스 B38 해가지고 쭉 가가지고 1 플러스 B 맨 위에 20까지죠. 20. 그 다음에 B20은 이건 1이니까 필요 없고. 그러면 이거 계산해 보면 1 플러스 BX가 이거니까 1.02 39니까 39의 제곱 x 플러스 1세 그러니까 40의 제곱. 그 다음에 이거는 1.02 곱하기 38의 제곱 39의 제곱. 그 다음에 쭉 가다가 이거는 1.02 20의 제곱 21의 제곱. 그러면 이렇게 날라가고 맨 마지막에 남는 거 1.02에 개수가 20개니까 20승. 그 다음에 40의 제곱 남고 20 요거만 남겠네. 그쵸? 이거 남고 하면 계산이 되죠? 자, 그럼 직접 계산해 보시고 답을 확인해 보도록 하겠습니다. 다 작성 끝났으면 답을 확인해 보면 이 공식에 의해 가지고 S-10은 200만 원 곱하기 B40이고 이거는 1 플러스 BX는 이렇게 표시가 되고 그래서 B40은 이렇다는 거 했고 그래서 쭉 해가지고 계산하게 되면 B40은 5.9436이 되고 200만 원 곱하기 5.9436은 1188.7만 원이다. 이렇게 답이 나왔네요. 그렇죠? 자, 다음은 정태적 승급률하고 동태적 승급률에 대해서 알아보도록 하겠습니다. 정태적 승급률은 이제 일반 호봉제를 말합니다. 호봉제. 공무원처럼 이런 호봉제를 말하는 거고, 근데 이 호봉제의 문제점은 특정 시점의 상태를 전제로 하기 때문에 장래 임금 반영이 어렵습니다. 이런 문제점이 있고, 그래서 이게 이제 호봉인데 bx분의 bx 플러스 t가 이 호봉에다가 이제 연간 임금 상승률 곱해가지고 x에다가 호봉 그다음 연간 임금 상승률 가지고 sxt를 계산하는 거. 이렇게 계산한다. 뭐 요거는 이렇게 계산한다고 알면 될 것 같고, 비율은 이제 베이스업해 가지고 연간 임금 상승률을 말하는 거고. 그다음에 저희가 여지껏 공부한 거는 이제 그 동태적 승급률이죠. 연봉제. 그러니까 베이스업을 반영한 승급지수만을 반영하는 거. 지금 bx. 지금 저희가 사용했던 게 다 이거죠. 이거고. 반대로 승급지수 반영한 베이스업만 사용하는 방식. 1 플러스 bx. 이거 그러니까 임금 상승률을 1 플러스 bx로 사용할 수도 있고. 대부분 다 이렇게 사용하죠. 이건 다 사용하지 않지만 이거는 이제 문제로는 나오니까 문제를 한번 풀어보도록 하겠습니다. 자, 문제 3-11번. 신라의 승급률은 다음과 같다. 연령별 정태적 승급률은 1 플러스 bx 플러스 1 플러스 bu다. 즉 bx는 이렇고 fx는 이렇고 베이스업은 2%다. 기준 연령은 20세고 S20은 100만 원이다. 이럴 때 S20, S22, S30을 구하시오. 그럼 이럴 때 지금 이제 저희가 사용하는 거, 제가 그동안 지금 사용하는 게 SX 임금이 있었고, 보정임금, 그 다음에 BX가 있었고, 1 플러스 B 다시 X가 있었죠. 이걸 갖다가 그냥 그대로 사용하면 됩니다. 그 대신 이걸 갖다가 새롭게 더 요거를 1 플러스 요거를 그냥 1 플러스 B 다시 X라고 보고 요거에 준해서 BX를 갖다가 넣고 이제 계산하면 되는 겁니다. 그러면 요거는 먼저 이거 BX 나오면은 풀어줘야겠죠? BX는 이거 이쪽으로 가고 이거 뒤에가 1이 되니까 1 플러스 BX는 FX 플러스 1인데 이거는 20분의 1.5니까 X의 1.5승 X 플러스 1의 1.5승 이렇게 되겠네. 그쵸? BX가 이제 의미가 이거고 베이스업 이렇고 이랬을 경우에 S20이면 S20을 구해볼까요? S20은 X가 20일 때
20일 때 100만 원이라고 했죠. 그렇죠? 그럼 S가 21이면 얼마죠? 이거는 S21은 S20 곱하기 이거 이때 20대 인공상승률 하면 되잖아요. 그렇죠? 1 플러스 B 다시 X 아니 20 이거 해주면 되죠. 그렇죠? 이게 얼마? 이게 어떻게 되죠? B 다시 X는 X에 이게 BX고 X에 X하고 X 플러스 1에 1.5승이죠. 1.5승 곱하기 비유죠. 1.02 이게 이거죠. 그러면 이게 100만 원이니까 100만 원이고 이거는 20이면 그러면 여기는 100만 원 곱하기 20에 21에 21승 1.5 곱하기 1.02 이거 하면 이게 나오겠죠. 21승. 그 다음에 S 쭉 가가지고 S20 22도 가라 그랬네. 22도 가게 되면 요거는 어떻게 구할 수 있을까요? S22는 그럼 그냥 기본적으로 S22는 S20 그러면 이건 B-22에 B-20 그렇죠? 그러면 이거 구해져 있고 이거는 1이니까 이거 B-22 구하면 되죠? B-22는 B-22는 그럼 1 플러스 B 21에 곱하기 1 플러스 20 이거 두 개 곱하는 거죠. 그렇죠? 이거 곱하기 이거 두 개 곱하기 그러면 이게 나오죠. 여기다가 100만 원 곱해 주게 되면 이게 나오겠네. 그렇죠? 그러면 이제 S30은 어떻게 되죠? 이게 쭉 가가지고 이게 S30이다. 그러면 이거는 B-30을 구하는 거고 B-30은 1 플러스 B의 29부터 그렇죠? B-30만 구하면 이제 이건 다 그냥 곱해주면 되니까 그럼 B-30은 1 플러스 B 29 1 플러스 B 28 쭉 곱해져 가지고 1 플러스 B 다시 20이죠. 20까지. 그러면 이게 10개죠. 29부터 20까지니까 10개니까 똑같이 여기다가 베이스업이 들어가는 거니까 그냥 29죠. 29에 30에 1.5승 곱하기 1.02 28, 29에 1.05에 1.02 쭉 가가지고 20, 21에 1.5에 1.02 그러면 계속 나가지고 나중에는 20, 30에 1.5 30에 1.5, 20에 1.5, 그 다음에 1.02에 10승. 그럼 이렇게 해가지고 계산이 되겠죠? 그럼 다 계산이 되죠. 자, 그러면 직접 풀어보시고 다 푸셨으면 답안을 확인해 보도록 하겠습니다. 자, 1 플러스 bx는 이렇게 된다 그랬고 그래서 요거를 이렇게 표시하고 등급도 이렇게 하자 라고 해서 S21은 100만 원 곱하기 20에 해서 1.2 이렇게 나왔고 S22는 S20에다가 B-22니까 요거 그리고 이거 뭐 각자 해도 되고 따로 되고 비율을 갖다가 이게 1.02의 2승에다가 20에 쪽이 날라가 가지고 이렇게 해서 이게 나오고 120만 229원이 되고 또 B-30은 29부터 28, 27 쭉 해가지고 20까지 그러면 뭐 각자 해도 되고 따로 해도 되지만 이렇게 가지고 이렇게 비율을 맨날 여기서 그냥 10을 해가지고 되고 아니면 하나씩 해도 되고 해서 이렇게 쭉 곱해주고
쭉쭉 가지면 나중에 S21.5, 그러니까 20에 1.5, 30에 1.5 등, 그다음에 1.2에 10승 해가지고 이게 나오고, 그래서 100만 원 곱하기 요거는 S30은 그래서 30세 임금은 223만 9,436원이 되겠네요. 다 되시죠? 그리고 여기서 왜 정태적 승급률은 미래를 반영하기 어렵다 그러는 거죠? 이 정태적 승급률은 이제 호봉제라고 했죠? 이 호봉제는 현재 호봉제를 말합니다. 그러니까 미래 호봉제가 아니라 미래 어떻게 호봉제 변할지를 갖다 반영할 수 없어요. 현재 호봉제만 반영하고 있기 때문에 미래를 반영하기 힘들다. 이런 얘기입니다. 알아두시고, 저는 매일 아침 김어준의 뉴스공장을 듣습니다. 그 이유는 뉴스공장이 3년 연속 라디오 청취율 1위라서도 아니고 김어준이 가장 영향력 있는 언론인 2위여서도 아닙니다. 이 조선, 이 중앙, 동아, 그 다음에 이 SBS 이런 매체에 의해서 워낙 가짜뉴스들이 많이 쏟아지는데 직접 이 팩트를 확인할 수는 없고, 최소한의 현재 팩트에 의한 시사 정도는 알아야 이 제대로 된 이 의사결정을 할 수 있기 때문입니다. 마무리로 오늘자 김어준의 생각을 들어보겠습니다. 안녕하세요, 김어준입니다. 열흘 전 조선일보는 부럽네요, 백신이 돌려준 영국의 일상 이란 제하의 기사로 영국의 코로나 대응을 찬양하는 기사를 낸 적이 있습니다. 영국이 마치 코로나를 졸업하기라도 한 것처럼 포털 메인에 하루 종일 걸려있던 이 기사의 의도는 한마디로 영국은 잘하는데 우리는 정부가 늦장을 부려서 망했으니까 투표를 잘 해라, 그런 거죠. 그런데 당시 기준으로 영국 확진자는 435만 명에 사망자는 12만 명대, 우리는 확진자 10만 명에 사망대 1000명대였습니다. 인구 절반이 백신 접종을 한 지금도 영국은 우리보다 많은 확진자가 나옵니다. 사회적 통제 역시 여전히 우리보다 훨씬 엄격합니다. 영국이 도달하고자 하는 시점에 우리는 진작에 도달해 있는 겁니다. 부러워할 건 영국이 우리를 부러워해야 하는 거죠. 실제 이 조선일보 기사를 본 영국 서식스 대학의 케빈 그레이 교수는 자신의 트위터에 나는 영국에 있느니 한국에 있는 게 훨씬 더 좋겠다며 이렇게 덧붙입니다. 한국 보수 매체는 정부 대응을 최대한 부정적으로만 보도하는 경향이 있다. 여기 제가 한마디만 더 보태죠. 단 진보적인 정부일 때만. 김어준 생각이었습니다.